సో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో అంతకంటే ముందు వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఒక చిన్న కొటేషన్ మీద మ్యూజిక్ యాడ్ చేసి వీడియో చేసిన ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. నాకైతే నచ్చింది, అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. సో తప్పకుండా నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకోవాలి. సో సింపుల్గా ప్లస్ ఐకాన్, మీడియా, సో ఫోటో మీకు నచ్చిన మీ ఫోటో కావచ్చు, ఏదైనా ఫోటో. సో ఒక ఫోటోని యాడ్ చేసుకోండి. నేను ఈ ఫోటో యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఎంత ఉండాలో అంత కరెక్ట్గా ఇట్లా అడ్జస్ట్ చేసుకోండి మీకు నచ్చినట్టు. సో ఇట్లా పెట్టేసి దీన్ని ముందుకు లాస్ట్ వరకు డ్రాగ్ చేసుకోండి, 14 సెకండ్ వరకు. సో దీనికి ముందుగా దీన్ని కలర్ఫుల్గా చేద్దాం, కొంచెం సాచురేషన్ యాడ్ చేద్దాం. సో ఇది సాచురేషన్ అని కొడితే వచ్చేస్తుంది. సో ఇలా సాచురేషన్ పెంచండి. సో ఎక్సలెంట్ వస్తుంది. సో ఎంత కావాలో అంతే పెంచండి, ఎక్కువ అయితే మరి ఎక్కువ కనిపిస్తుంది. సో ఇంత చాలు. సో ఇప్పుడు ఆల్మోస్ట్ ఫోటో పెట్టడం అయిపోయిందిగా. ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. సో లిరికల్ ఉంటుంది, కొటేషన్ లిరికల్, అది యాడ్ చేసుకుందాం. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ అని ఉంటుంది, లిరికల్ ప్రిసెట్. సో దీన్ని ఓపెన్ చేసుకోండి. సో ఇక్కడ దీన్ని ఒక్కటే ఉంటుంది, కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. లిరిక్స్ ఉంటుంది, దానికి ఎఫెక్ట్ కూడా ఉంటుంది. మీరు ఏం చేయాల్సిన అవసరం లేదు, జస్ట్ పేస్ట్ చేసుకోండి అంతే ఉంటుంది. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. సో సింపుల్గా ఈరోజు వీడియో ఎక్సలెంట్ ఉంది. సింపుల్గా చేయొచ్చు, 2 మినిట్స్లో కంప్లీట్ అయిపోతుంది వీడియో. ఎక్కువ కష్టపడాల్సిన అవసరం లేదు. సో సింపుల్గా ఎలా ఎడిట్ చేయాలో చూసారు కదా. ఇలాగే దీనికి ఇంకా టెంప్లెట్ ఏదైనా యాడ్ చేసుకోవాలి అనుకుంటే యాడ్ చేసుకోవచ్చు, లేదంటే లేదు, అది మీ ఇష్టం. సో ఇలా ఫోటో పెట్టేసి ఇలా యాడ్ చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్ చేయండి. సో ఆల్మోస్ట్ కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.